హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు నేటిశ్రీ. మీ అందరి కోసం ఒక సింపుల్ అండ్ హెల్దీ రెసిపీ తమలపాకు చెనా వడ. దీనికి కావాల్సిన పదార్థాలు: శనగపప్పు, పచ్చిమిర్చి, కొత్తిమీర, అల్లం, జీలకర్ర, ఉల్లిపాయలు, తమలపాకులు, ఉప్పు, తెల్ల నువ్వులు. తయారు చేసుకునే విధానం: ముందుగా ఒక మిక్సీ జార్ తీసుకొని, ఇది శనగపప్పు అండి. శనగపప్పు సోక్ చేసి ఉంచుకోవాలి, ఒక 3 అవర్స్ సోక్ చేసి ఉంచుకోవాలి. అసలు వాటర్ లేకుండా ఇందులో యాడ్ చేసుకోవాలండి. నేను మామూలుగా 2 కప్స్ తీసుకుంటున్నాను. కొంచెం శనగపప్పు ఉంచానండి మధ్యలో వడల్లో వేసుకోవడానికి. దీనికి తగినంత పచ్చిమిర్చి, కొంచెం అల్లం, కొంచెం జీలకర్ర, టేస్ట్కి తగినంత సాల్ట్. ఇప్పుడు దీన్ని బరకగా మిక్సీ చేసుకోవాలి. ఇదిగోండి, ఇలాగా మిక్సీ చేసుకొని దీన్ని ఇలా ఒక బౌల్లోకి షిఫ్ట్ చేసుకుందాం. ఇలా మిక్సీ చేసుకున్నదంతా ఒక బౌల్లోకి వేసుకున్నాక, ముందుగా కొంచెం ఉంచుకున్నాం కదండి శనగపప్పు, అది కొంచెం వేసుకొని, తర్వాత ఆనియన్స్, ఇవి తమలపాకులండి. నేను ఒక కప్పు శనగపప్పు తీసుకున్నాను, దానికి 6 తమలపాకులు వేసుకున్నానండి. అవి చిన్న ముక్కల్లా కట్ చేసి ఇందులో వేసుకోవాలి. తర్వాత కొంచెం కొత్తిమీర. ఇప్పుడు ఇదంతా బాగా కలిసేటట్టు కలుపుకొని, ఇదిగోండి ఇలా మొత్తం అంతా నీట్గా కలుపుకొని దీన్ని ఇప్పుడు వడల్లాగా ఒత్తుకోవాలి. ఇదిగోండి ఇలాగా వడల్లాగా చేసుకోవాలి. మనకు నచ్చిన షేప్లో చేసుకోవచ్చు. ఇవి కావాలి అంటే పొంగనాల ప్యాన్లో కూడా వేసుకొని పొంగనాల్లో కూడా కాల్చుకోవచ్చండి. మీకు కావాలి అంటే దీన్ని వేరే షేప్స్ లాగా చేసుకోవచ్చు, ఎలా అయినా చేసుకోవచ్చండి. ఇగో ఇలాగా వడల్లా ఒత్తుకొని, ఇప్పుడు ఒక ఇలా ప్యాన్ పెట్టుకొని కొంచెం ఆయిల్ వేసుకొని, దాంట్లో కొంచెం నువ్వులు ఇలా వేసుకొని, ముందుగా రెడీ చేసుకున్న వడలు ఉన్నాయి కదండి, ఆ వడల్ని దీంట్లో వేసుకొని ఇలాగా అన్నీ ఇలా దీంట్లో పెట్టుకొని, మనం రెడీ చేసుకున్న వడలన్నీ ఇలాగా ఇందులో ప్యాన్లో ఇలా పెట్టేసుకొని, కావాలంటే కొంచెం పైనుంచి మళ్ళీ ఆయిల్ కూడా వేసుకొని దీన్ని మూత పెట్టి లో ఫ్లేమ్లో ఎర్రగా కాల్చుకోవాలండి. ఎర్రగా కాల్చుకుంటే చాలా టేస్టీగా ఉంటుంది, కరకరలాడుతూ వస్తుంటుంది. ఇది మామూలు శనగపప్పు వడలే అంత స్పెషల్ ఏంటి అనుకోకండి. ఇందులో నేను తమలపాకులు యూజ్ చేశాను. తమలపాకులు అనేవి చాలా మంచి హెల్త్ బెనిఫిట్స్ ఉంటాయండి. చాలామంది పూర్వకాలంలో కూడా ప్రతిరోజు తమలపాకు కిళ్ళి అనేది తినేవారు. ఇప్పుడు అంత ఎక్కువగా దాన్ని యూజ్ చేయట్లేదు. సో ఇలాగ ఫుడ్లో కూడా మనం యూజ్ చేసుకోవచ్చని ఇలా ట్రై చేసాం. దీంట్లో కూడా చాలా మంచి బెనిఫిట్స్ ఉంటాయండి. శనగపప్పు ప్రోటీన్ కూడా ఉంటుంది, చాలా బాగుంటుందండి. ఒకసారి ట్రై చేయండి, ఫ్లేవర్ కూడా వెరైటీగా ఉంటుంది. ఒకసారి ట్రై చేయండి. ఇదిగోండి ఇలాగా 2 వైపులా ఎర్రగా కాల్చుకొని ఒక ప్లేట్లోకి తీసుకొని సర్వ్ చేసుకుంటే ఎంతో టేస్టీగా ఉండే తమలపాకు చెనా వడ రెడీ అండి. ఒకసారి ట్రై చేయండి, చాలా టేస్టీగా ఉంటుంది కొత్త ఫ్లేవర్తో. ఇంతవరకు మా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ.